트와이스. 트와이스. 잠깐만. 너무 많아. 잠깐만. 진짜 이거 못 맞추고 진짜. 진짜 이거 못 맞추고 진짜. 오케이. 알았어. 잠깐만. 그게 아니라. 못 맞출 거야? 에이. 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 하나밖에. 자, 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 자. 갑시다. 갑자기. 하나둘. 세. 너무나. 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 아유. 아 그거 몰라. 흥칫풍이야 자꾸. 흥칫풍이야. 이거 하나. 이거 하나 하나. 흥칫풍이야. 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 그래 너무나. 야. 흥칫풍. 미안하다. 이거 내가 실수했어. 오케이 실수. 다음 문제 드릴게요. 라비. 하나, 하나, 둘, 셋! 봄봄봄봄봄, 봄봄, 봄봄, 봄봄! 셋! 봄봄봄봄봄, 봄봄! 둘, 셋! 봄봄봄봄봄, 봄봄봄! 보민아, 알았어, 알았어! 남겹이 떨어졌어. 남겹이 떨어졌는데? 야, 네 노래 신곡 나와서 우리가 지금 봄봄봄봄 해줬는데 뭐하냐? 네 신곡이 나왔는데 낙엽을 하면 어떡하냐? 야, 봄봄봄봄봄 이 노래는 가슴과 섞였잖아, 지금 다른 노래랑. 심지어 노래가 다른 노래야. 락스타에다가 범만 붙인 거야. 봄봄봄봄봄, 봄봄봄봄, 봄봄봄봄, 아, 아니네? 봄봄봄봄, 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 봄봄봄봄! 내 노래는 없었어, 방금. 대단하다, 아시고 봐. 아, 잘 좀 만들어봐. 자, 김현자. 김현... 아, 모른 파티 아, 모른 파티 아, 모른 파티 하루하루 블링블링 아, 모른 파티 그때 나와서 이거 하셨잖아 잠깐만, 잠깐만, 잠깐만 잠깐만, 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 잠깐만 우리 가족 부동이죠? 신곡 해드려야지, 신곡 하나, 둘, 셋 블링블링 파티 둘, 셋 아모른 파티 둘, 셋 블링블링 셋 블링블링 파티 블링블링, 그렇지? 선우 형이 신곡을 홍보해드리네 야, 역시 자, 버즈 오케이 너무 쉽다 버즈가 누구야? 버즈가 누구야? 귀에다 끼는 거 있어요 민경훈 선배님, 밴드 민경훈, 민경훈 아 들을 수 있어 좋았어 좋아하는 한 노래 한 곡씩 부르자 자, 하나, 둘, 셋 수없이 해 놓기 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 아, 아는 형님 나오신 그 분 네 다음 문제 드릴게요 최연 하나, 둘, 셋 나, 네너라라 나 나 야, 거기 있어 안 돼? 나 나 안 돼? 나